Hi, darlings. How are you? Song nachinda? Oh, ba nachin. Very good. Tanker mein short hai nachinda? Baita mikosam the truck lu tank lu cinema lu chesni chaala varaku pettam baunda chusara? Oh, superb. Thanks, darlings. Love you. Fans, die hard fans, Rasin Sujite. Tell Sujit mass pulse around. Man cinema panjas in the technicians, great technicians. Madi Managa, Michikoda Madi said Managa, UV, Lo Mana, family laga. Madigar cinema and Chala support Jesaru. Saavu sir, Nene Ladigano. Sir, Miri cinema chayal, sir, Sujit cinema, Sujit kadavinara yang nachindi. Nak excited the jastano, lab the chain under Savugar. Sir, Sujit Chapagane, he got excited and jay, sir. Srikar, sir, national award winner. Man cinema is a screenplay film. I am chasing the support anta in Tagadu. The most senior technician, man Saaho and chala help chay, sir. I am honored to Madhurstom. Kamal sir, this cinema visuals, you choose the teaser, trailer alone. So, international look, this car, Kamal sir. So, the most powerful two good energy, sir. Gibran, mana teaser sound, chooser, super applause, ochindi. Gibran. Jackie sir, to always Punjab down Gunana. But, Isar Kudrindi, very sweet person. And Rale the Kudar Ledu. Chunky sir. Thanks for doing this film, sir. Arun Vijay Garu, thanks for doing this film, sir. And Lal, sir. Neil. First time I met Neil ki kachepam, so he accepted it, and that's thanks for the support, Neil Garu. And all the artists, Mandira Garu, Lal Garu, whatever. Yorna Machpati, sorry. And Anil Thadani, where is Anil Thadani? Stay there, it's okay. Naglaga Sigu Anil Thadani kuda. So Anil upadu mana Bahubali one distributor me apade kalsam first time. Ante Anil ant important ante Saaho ki from first day, darlings. First day ninchi. Support chesaru Anil garu, this man very shy. He is and from first day prati dantlo he was behind Saaho. Ekkado Bombay lo untaru baaga siggu naaklaga, but so superb support he gave for Saaho. Thank you, darling. His family now for us. Pramod naaku Vamshiki Vicky ki Anil is a family. So thank you, Anil, darling, love you. And Bhushan garu, mana iru kudrano raadam kudarledu T series, vada mana songs gani whatever the film support chala chesaru. Thanks Bhushan garu a lot. Sujit first kada cheppinappudu naaku nikkaresukochadu. Nen Sujit 24 years appudu Ranrajan chesadu UV man production kabatti chusam. Ain't been the up 22 or 23 years. 22 ki Ranrajan chesadu. Chesi Pramod Vamshi alandaru annaru Sujit kada undi me vinnamaku nachindi nu vinu niki ela anipistundani. So Sujit vachadu appudu naaku telusu Sujit baga vachi kada cheppadu. Kada chuste edo pedda 40 years old cheppadu. వచ్చింది నిక్కరేసుకుని వచ్చింది. సో లైక్ సుజీత్ లైక్ అతను కథ చెప్పాడు, సినిమా ఒక స్టేజ్ అనుకున్నాం, ఇంకా పెద్ద యాజ్ యూజువల్ యూవి పెద్ద సినిమా చేస్తూ ఉంటారు కదా, సో అలా చేశారు. సో ఇట్ బికేమ్ ఈవెన్ బిగ్గర్. అండ్ సుజీత్ వచ్చి కథ చెప్పిన తర్వాత సినిమా స్టార్ట్ అయింది. దాంట్లో ముందు చాలా ప్రీ వర్క్ చేశాడు, మేబీ 6 మంత్స్ బిఫోర్, 1 ఇయర్ బిఫోర్ షూట్ యాక్షన్ బ్యాక్స్ కలవడం, వాట్ ఎవర్ లాట్ ఆఫ్ ప్లానింగ్ జరిగింది.
ఇవన్నీ అయిపోయాక షూటింగ్ స్టార్ట్ అయింది. సో షూటింగ్ స్టార్ట్ అయినప్పుడు హై డార్లింగ్స్ లవ్ యూ టు లవ్ యూ. సో షూటింగ్ స్టార్ట్ అయినప్పుడు అంటే అందరూ చూస్తే అందరు పెద్దవాళ్ళే, సాబు సార్, మది సార్, కమల్ సార్, శేఖర్ సార్ ఎలా హ్యాండిల్ చేస్తాడని ప్రమోద్, వంశీ, మే అందరూ చాలా కంగారు పడ్డాం. కానీ అసలు ఒక్కరోజు కోపం లేదు. కానీ వాళ్ళు వేయింది అసలు ఇంతమందిని హ్యాండిల్ చేసిన విధానానికే సుజీత్ అసలు గ్రేటెస్ట్ డైరెక్టర్ అయిపోతాడేమో డౌట్ నాకు. సో ఇట్స్ నాట్ అ జోక్. ఇలాంటి మీరు ట్రైలర్ చూసుంటారు ఇలా చేయడం, ఒక 4 ఇయర్స్ సినిమా మీద కూర్చుని 2 ఇయర్స్ లవ్ యూ డార్లింగ్, లవ్ యూ లవ్ యూ లవ్ యూ ఉండు. మరి మన సినిమా ఎంత కష్టపడి చేశారు ఇంతమంది మనం చెప్పాలి కదా, వద్దా? లవ్ యూ లవ్ యూ లవ్ యూ లవ్ లవ్ యూ టు డార్లింగ్. సో సుజీత్, థ్యాంక్ యూ సుజీత్, లవ్ యూ, థ్యాంక్స్ లాట్. I think Sujit will be one of the biggest directors. Maybe international అయిపోతాడు ఏమో అని డౌట్. అండ్ శ్రద్ధా కపూర్ ఉండు. మరి అమ్మాయి గురించి అన్న మాట్లాడాలి కదా. హలో డార్లింగ్సే, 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 లవ్ యూ డార్లింగే, లవ్ యూ. సో పాట పాడనా? ఓకే. సో శ్రద్ధ, శ్రద్ధ 2 ఇయర్స్ ఈ సినిమాలో పనిచేసింది. 2 ఇయర్స్ అంటే ఒక ఇట్స్ నాట్ అ జోక్. సినిమాలో ఎవ్రీ అంటే ఒక 2 ఇయర్స్ ఒక యాక్టర్ ఒక సెట్లో ఉండి పనిచేయడం అంటే బాంబే నుంచి వచ్చి ఇక్కడ చేసి వాటెవర్ వాటెవర్ ఒక్కరోజు కూడా ప్రొడక్షన్ ప్రాబ్లం లేదు. ప్రమోద్ అన్నాడు దిస్ గర్ల్ ఇస్ సో సపోర్టివ్. అండ్ మీకు అర్థమవుతుందా, ఒక 2 ఇయర్స్లో ఒక్క రోజు కూడా ప్రాబ్లం రాకుండా ఒక యాక్టర్ చేయడం అంటే, ఒక సాహో అనే ఫిల్మ్ చేయాలంటే ఇట్స్ లైక్ వెరీ ఇంపార్టెంట్, లైక్ శ్రద్ధ, సపోర్ట్. వీఆర్ లక్కీ టు హ్యావ్ శ్రద్ధ ఇన్ సాహో, యునో. సో థ్యాంక్ యూ శ్రద్ధ విత్ ద గ్రేట్ సపోర్ట్, లవ్ యూ. అండ్ షీస్ అ సూపర్ పర్ఫార్మర్ అండ్ యాక్షన్ సీన్స్ ఇరగ తీస్తుంది, చూసారుగా. యా అండ్ డార్లింగ్స్, మై డార్లింగ్స్, మై లవ్, లవ్ యూ డార్లింగ్స్. మీకు ఇస్ లాస్ట్ టైం మాట ఇచ్చే ఎలాగన్నా ఇయర్కి 2 ఫిల్మ్స్ చేసి మేము ఎంటర్టైన్ చేద్దాం అనుకున్నా, ఈసారి మాట ఇవ్వకుండా చేయాలి అనుకుంటున్నాను ఈసారి, ఎందుకంటే మిస్ అయ్యాం. బట్ చూసారు కదా సాహో, యూనో ఇట్స్ లైక్ చూసారు కదా సినిమా, గొడవ, గాలి, గొడవ, జట్లు, గిట్లు, కొంచెం అది. అండ్ ప్రమోద్, వంశీ, విక్కీ చెప్పొద్దా నా ఫ్రెండ్స్ గురించి చెప్పొద్దా, వద్దా? వద్దంటే వద్దు. అంటే ఒక 100 కోట్ల ప్రాఫిట్ వచ్చిందండి జాగ్రత్తగా సినిమా చేసుంటే. 100 కోట్ల ప్రాఫిట్ వదిలేసుకుని ఈ సినిమాని ఇలా ఖర్చు పెట్టి చేశారు. అంటే నా ఫ్రెండ్స్ గురించి చెప్పడం నాకు ఇష్టం ఉండదు, చిన్నప్పటి నుంచి కలిసి పెడగాం. బట్ అలాంటి ఫ్రెండ్స్ ఉన్నారు, మీకు కూడా అలాంటి ఫ్రెండ్స్ ఉండాలి, మనందరికీ ఉండాలి అలాంటి ఫ్రెండ్స్. లవ్ యూ బంగారం, లవ్ యూ డార్లింగ్, లవ్ యూ లవ్ యూ లవ్ యూ డార్లింగ్. జాగ్రత్తగా ఇంటికి వెళ్ళండి, లవ్ యూ.